แจ้งแล้ว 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 สบายดีป้าลุง คุณตาคุณยาย พ่อตู้แม่ตู้ สบายดีเด้อ มีคนนอนบ่ยอมตื่น ตื่นนะแม่ แจ้งแล้วนะ เอา เอา ผู้บ่อยากให้ตื่น บัดตื่นซ้ำ เธอนอนแซ่บบ่เฮ้ย เปลี่ยนบ่อนนอนน่ะ นอนแซ่บบ่ นอนแซ่บอยู่บ่ สัมภาษณ์แหน่ เป็นใด เปลี่ยนบ่อนนอนน่ะ นอนแซ่บอยู่ นอนหลับอยู่ ฝันดีอยู่ ฝันหยัง ลิง ฝันหยัง นอนแซ่บอยู่ ตอบนะแม่ เอาเขาปาไปโรงหมอเลยเด้อนี่ บ่ตอบนี่ ลิง ตอบนะแม่ ไปปาไปโรงหมอเลยเด้อ นั่น มูนหมอนกับมูนนั่น ของอันโรงหมอเขาหั่น เออ นอนเลยเหรอเด้อ ไป ตอบเร็วๆ นอนอิ่มอยู่ แซ่บอยู่ เป็นอะไรเดี๋ยวนี้ ฝันดีอยู่ ฮะ ฝันหยัง เล่าหน่อยแม่ ฝันหยัง ฝันหยัง ดีฝัน หากว่า อือ สาวดังเหียนเอ้ย ผู้บ่อยากให้ตื่นน่ะ อยากตื่นเถอะได้ เนี่ย ตาน้อยตาใหญ่อยู่ ยันเขาหนีปะ นอนตากระต่าย ยันแม่หนีปะ ระแวงเด้ ระแวงหมอ คันหมอมาแล้วเห็นแล้วไห้ไปโลด เมื่อวานนี่โดนจะแม่นจักเข็ม เห็นมายามใดมันจนจังไห้จุกแหล่ไว้ จังได๋แทงอีกแล้ว จังได๋แทงอีกแล้วอยู่ จี้หมอ หมอมาให้มันได้ นี่ก็หากะจักโมง เสียงเด็กน้อยก็ไห้ตะพืดตะพืด มา 7 โมงครึ่ง อันแม่ลิงว่าสิไปหาซื้อแนวกินพี่น้อง จักสิไปเลือกร้านใดจั่งสิแซ่บ คิดอยากกินซี้นหลอด มานอนโรงหมอคราวก่อนน่ะ มีร้านหนึ่งนะ ซี้นหลอดหั้นนะ แซ่บแซ่บ แซ่บกว่าหมู่ พอกิน ลาวหมักใส่ขิง ใส่หยัง หมักคือไทเวียงน่ะ แซ่บคือ โอ้ย สิออกไปหาเลาะซื้อมาป้อนข้าวเด็กน้อย ป้อนยา เฮาอยากคือเป็นน้ำหยังใสๆ เทิงศพนี่บ่ เป็นเมื่อวานนี่ นี่ คือเป็นน้ำใสๆ เอาเลาะ เป็นเมื่อวานนี่ มาเมื่อวานนี่เจ็บ เจ็บ อยากคือเป็นน้ำใสๆ ตุ่มๆ หั่นเด้ จั่งมีแต่อีหยังดอก มีแต่โรค มีแต่ภัย จั่งมาแต่นำอีหยัง บางคนเอามานำวัคซีนพี่น้องเอ้ย แม่ลิงก็ได้ฉีดวัคซีนรอบแรก ซิโนแวคปะ หรือวัคซีนอีหยังนี่ เอาตั่งมาให้นอนบ่ยอมนอนนะ มันพาเพิ่นล้ม นอนพื้นบัดนี้ ไคดอกพื้นก็สะอาด บ่มีไผอันนั้นดอก เพิ่นปัดทำความสะอาดอยู่ดอก แม่ลิงไปซื้อของกินมาแล้วพี่น้อง ตอนแรกว่าสิไปซื้ออันซี้นหลอดร้านแซ่บๆ หน้าโรงหมอพุ้น โอ้ย บ่ไปดอก ไกลกะดอก ก็เลยออกไปทางนอก บัดเห็นมีร้านขายข้าวนำ ก็เลยอันนั้นเลย คันแม่นบ่มีข้าวก็คือสิไปฮอดพุ้นแหละ ที่จริงแม่ลิงก็ถือข้าวมาอยู่ได๋ แต่ว่าบ่ฮู้ว่าสิได้นอนจักมื้อหั้นเด้ เพิ่นว่าพังเบิ่งมื้ออื่น ถามว่าสิได้นอนจักมื้อ พังเบิ่งมื้ออื่น เพิ่นว่า แม่ลิงเลยบ่มาข้าว บ่หุงข้าว ถ้าว่าได้นอนจั่งสิมา จั่งสิหุง ถ้าได้นอนอีกเนาะ ก็เลยไปซื้ออันนี้มา ซื้อโจ๊กมาให้ผู้ละกล่อง ลวกมาแล้ว บ่มีหยังกินพี่น้อง มีแต่อันซี้นแห้ง กับซื้อลูกชิ้นมาให้ลิงลิง กับข้าว ตอนเที่ยงยังหากินใหม่ จักสิกินหยัง ยามมื้อเช้าน่ะบ่คิดอยาก เพราะว่านอนดึกเด้ นอนดึกแล้วก็บ่คิดอยาก แม่ลิงน่ะสิกินก่อนเฒ่าแม่ เพราะว่าหยัง เพราะว่าแม่ลิงสิแบ่งกิน แม่ลิงเป็นตุ่มใสๆ ในปากพี่น้อง เจ็บ เจ็บ ค้นเบิ่งในเน็ต ในยูทูบ เพิ่นว่าเป็นเริม เพิ่นว่า อ้าว แฮ่งก็ติดต่อกันง่าย ปิดไฟไว้ มีหมุนนอนอยู่ สบายดีอีกรอบพี่น้อง ไปค้นเบิ่งในเน็ต เพิ่นว่าเป็นเริม หากะเจ็บมื้อวานนี่พี่น้อง เจ็บมื้อวานนี่แม่ลิงก็บ่ฮู้เนาะ มันเป็นน้ำใสๆ แม่ลิงก็บีบเด้ มันเป็นขึ้นอีกบาดนี้อยู่นี่ ค้นเบิ่งในอันนั้นเพิ่นว่าเป็นเริม ติดต่อกันง่ายเพิ่นว่า ซื้อไปดมพี่ ก็ถามว่าน้องชื่อหยัง มีบุญ มีบุญ เออ มีบุญ เจ็บปาก วันนี้ก็เลยสิได้แบ่งข้าวกิน เห็นว่าอัน เห็นเพิ่นอันนั้นว่ากินยาแก้ปวด กับซื้อยามาทา ก็เลยกินข้าวก่อน ก็สิไปหาซื้อยา ลำบากเนาะ มานำกันก็ได้แบ่งกัน โรคติดต่อง่าย อันนี้เลยบ่กินว่าลูกชิ้นอันนี้ ข้าวฮ้อนๆ กับปิ้งซี้นแห้ง แซ่บๆ เข้ากันเลยยามมื้อเช้า นี่อันหนึ่ง ยัดเข้าหมดคำเดียวบ่ได้บ่เนาะ จั่งว่ายากหยัง โอ้ย เป็นหวัด เห็นว่าโรคเริมนี่เป็นอันอิหยังเกาะ เกิดจากพักผ่อนบ่เพียงพอว่าซั่น แม่นอยู่พี่น้อง บ่ค่อยได้นอนคือจั่งซี้แหละ หลับๆ ตื่นๆ เมื่อคืนนี่ก็นอนจักโมง นอนประมาณ 3 โมง เพื่อสิหลับ มันเลยเวลานอนเลยเด้ ซี้นแห้งแล้วก็แซ่บนะ ถูกบ่ เอาถูกรส ไข่ หัวลมออก พากันเป็นหวัดเป็นไอ ข้อยก็ ลูกข้อยน่ะก็ไปคุบไพ่ เลือดบาดเบิด เลือดเบิด หนังออกไปเลย นั่นแหละ นั่นแหละ เศร้าแล้ว มันก็เอามาหาหมอเมื่อวานซื่อนี่นะ เลิกก็ เมื่อวานก็มาล้างแผลให้ สาธุเด็กน้อย น้ำร้อน จักปีน่ะ 3 ปีปลาย น้ำร้อนลวกก็พอแฮงแหละ แม่ใหญ่กินบ่ ฮะ แม่ใหญ่กิน แม่ใหญ่บ่ แม่น เออ เลยร้านเฮ็ด ตอนไปโรงหมออันปากซ่องหั่นน่ะ เห็นเด็กน้อยอันถืกน้ำร้อนลวก ตะพริกลงบักพริก อ้า ทุกพ่อต้มสิกินกาแฟ บักพริกลงบักพริกพาเหอะหมด อันนี้พวกไผ่เลยติ เออ ไผ่ดัง มันก็ไหม้เนาะ จังว่า เป็นเหรียญแดง ยาได้แล้วสนุกไป มื้อนี้ ว่าซื้อ บ่ได้มื้อนี้ถูกนะ มองนี่มันลง บ่แม่นมือ แขน มันเอาแขนลง ในแอวพ่อ เห็นทันบ่ เออ ลุก โอ้ ลุกเอง ลุกเอง บ่มีใครเห็นเลย เจ็บนำเด้ ลุกเองก็ให้แล่นมาหาเอง จักเป็นลูก ใหญ่กว่ามัดหมี่ ก็แต่พวกมัดหมี่นะ มันก็ละหาบ่ ฮะ มันละหาบ่ มันพายอยู่แหละ เออ เดี๋ยวมัดหมี่ มันคงมัดหมี่ จักสิเฮ็ด มัดหมี่ จักสิเฮ็ดอะไรเนาะ เราก็เวียกก็อยากเฮ็ด บ่มาแต่ก้มบ่เบิ่งร้านว่าร้านอันนั้นนั่นเนาะ ให้ขาดสิเจ็บเนาะ ขาดสิเจ็บ แต่เก่าก็บ่ได้อันนั้นดอก กระดังไผ่กระดังอยู่แต่เก่า เออ เล็กน้อยเนาะ โฮมกองไฟ เหลือเบิดนี่ ลูกหมอ ลูกหมอ ใครแต่เพิ่นอยู่กับบ้าน อยู่ในบ้านนี่ เพิ่นสิเอามาล้างแผลเอา เป็นไงครับนี่ แม่ใหญ่นะ มัดผาย มัดสิน มัดหมี่ พ่อก็ว่าเถอะเจ็บ กินบ่คัก แล้วก็มักนัวดีเหรอ เป็นนัวเป็นเครื่อง เขาไหม้แซ่บเลย อ่อน ถ้ามักกินเหรอ ถ้ามักแซ่บๆ นะ ไปกระซื้อ แต่คล้ายๆ คนจืดๆ ก็ได้เราเห็นอันนี้ ล่าสุดก็แบบบ่มีไผตื่น ทางนี้ก็หลับ หลับแล้วก็เมื่อยไป ห่างแม่บ่ได้ อันนี้ก็ได้ นี่ก็หลับ บ่กินบ่น้อ ลูกศิษย์น่ะน้อ มีหมอเข้ามาเลยนะ สิซักยาให้ มานี่ก็ขอลาเด้อทุกคน ฝากเป็นกำลังใจให้น้องลิงลิงและน้องมีบุญในเด้อป้าลุง ไปแล้ว สำบายดี สำบายดี สบายดี สบายดี